ఈ వీడియో చూస్తున్న మీ యొక్క సేల్స్ వీడియోస్ అనేవి మన ట్రాక్టర్ గైడ్ ఛానల్లో ప్రకటించాలనుకుంటే కింద కనిపిస్తున్న నెంబర్కి అనేది వాట్సాప్ చేయండి. ఫొటోస్ కానీ వీడియోస్ కానీ ఇంట్రెస్ట్ ఉంటే పంపించగలరు. హాయ్ ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు మై ఛానల్. ఈరోజు ఈ వీడియోలో మీకోసం సెకండ్ హ్యాండ్లో ఒక మంచి ట్రాక్టర్ అనేది అమ్మడం అయితే జరుగుతుంది. మరి మీరు ఎవరైనా సరే ఈ యొక్క ట్రాక్టర్ కొనాలని ఆలోచనలో ఉన్నా లేదా దానికి సంబంధించిన కొన్ని డీటెయిల్స్ తెలుసుకోవాలనుకున్న ఈ వీడియో అనేది పూర్తిగా చూడండి, మీకు మొత్తం డీటెయిల్గా అయితే తెలుస్తుంది. ముందుగా దీని యొక్క ప్రైజ్ అనేది, మోడల్ అనేది, లొకేషన్ అనేది తెలుసుకుందాం. దీని యొక్క మోడల్ వచ్చేసి 2016 మోడల్ అనమాట. 2016 మోడల్. అలాగే మనకి దాదాపు 4 సంవత్సరాలు అయితే అవుతుంది, 4 లేదా 5 సంవత్సరాలు అయితే అవుతుంది. మంచి కండిషన్లో ఉంది, ఎలాంటి ప్రాబ్లమ్స్ ఏం లేవని కూడా కస్టమర్ అయితే చెప్పడం జరుగుతుంది. గుడ్ కండిషన్లో ఉన్నట్టు కస్టమర్ అయితే చెప్పడం జరిగింది. మీరు కస్టమర్తో మాట్లాడాలనుకుంటే ఈ వీడియో కింద టైటిల్లో కస్టమర్ నెంబర్ అయితే ఉంటుంది. మీరు కస్టమర్కి అయితే ఫోన్ చేసి మరికొన్ని వివరాలు అయితే తెలుసుకోవచ్చు అనమాట. అలాగే మీకు దీనికి సంబంధించిన ప్రైజ్ వచ్చేసి మనకి 2,16,000 అయితే చెప్తున్నారు కస్టమర్ అనేది. ఇది ఫిక్స్ అమౌంట్ ఏం చెప్పలేదు, అలాగే ఇదే ఫైనల్ అమౌంట్ ఏం చెప్పలేదు అనమాట. 2,16,000 అయితే చెప్తున్నారు. ఇది ఫిక్స్ కాదు, ఫైనల్ కాదు అనమాట. మీరు ఒకసారి కస్టమర్తో మాట్లాడింది లేదా నేను చెప్పే లొకేషన్ దగ్గరలో ఉంటే ఒకసారి వెళ్ళి చెక్ చేసుకోండి. అప్పుడు మీకు నచ్చితే తీసుకోవడానికి అయితే ట్రై చేయండి. దీని యొక్క లొకేషన్ వచ్చేసి ఇది నెల్లూరు జిల్లా చిలకపాడు అనే విలేజ్లో అయితే ఉండడం జరిగిందనమాట. మరి మీరు ఎవరైనా సరే దగ్గరలో ఉంటే వెళ్ళి చెక్ చేసుకోండి. అప్పుడు మీకు నచ్చితే తీసుకోవడానికి అయితే ట్రై చేయండి. మంచి కండిషన్ ఉంది, ఎలాంటి ప్రాబ్లమ్స్ ఏం లేవని కూడా కస్టమర్ అయితే చెప్పడం జరిగింది అనమాట. ఓకేనా ఫ్రెండ్స్, ఇంకా ఇది ఈ వీడియోలో చెప్పాలనుకుంటే ఇంకా నెక్స్ట్ వీడియోలో కలుద్దాం. వరకు జై హింద్. అలాగే మన ఛానల్ ఎవరైనా ఫస్ట్ టైం చూస్తే సబ్స్క్రైబ్ చేసుకోండి. పక్కన కనిపిస్తున్న బెల్ ఐకాన్ కూడా ఆల్ మీద ట్యాప్ చేయండి. అలాగే మీ యొక్క సేల్స్ వీడియోస్ కూడా మన ఛానల్ ఈ విధంగా ప్రకటించాలనుకుంటే స్క్రీన్ మీద కనిపించే వాట్సాప్ నెంబర్కి వాట్సాప్ చేయండి. దాని సంబంధించిన డీటెయిల్స్ పంపిస్తే ఈ విధంగా వీడియో అనేది చేయడం అయితే జరుగుతుంది. అలాగే ఈ వీడియో కింద రెడ్ కలర్ సబ్స్క్రైబ్ అనేది దాని మీద ట్యాప్ చేసి సబ్స్క్రైబ్ చేసుకోవడం మర్చిపోవద్దు. ఛానల్ వరకు సబ్స్క్రైబ్ చేసుకోకుండానే వీడియోస్ అనేది చూస్తున్నారు. ఇప్పుడు మీకు ఇక్కడ ఫోటో అయితే కనబడుతుంది, ఒకసారి అయితే చూడొచ్చు అనమాట. 70% మంది సబ్స్క్రైబ్ చేసుకోకుండా వీడియోస్ అనేది చూస్తున్నారు. ఒకసారి చూడండి, మీకే ఎలా అనిపించిందో ఒకసారి. సబ్స్క్రైబ్ చేసుకోకుండా వెళ్తే బాగోదు.